హలో ఫ్రెండ్స్, ఇవాళ తారీఖు వచ్చేసి 9. మన కోళ్ళు వచ్చేసి 31 రోజు. ఈ కోడి చూడండి ఫ్రెండ్స్, ఇది నరాల వీక్నెస్ ఫ్రెండ్స్. ఇది ఇలా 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 తిరిగి తిరిగి చూసారా, ఇప్పుడు మామూలుగా వెళ్తుంది అది, చూసారుగా వెళ్ళిపోతుంది. దానికి నరాల వీక్నెస్ వచ్చింది దానికి. అందువలన అది మనం లేపేటప్పుడు సడన్గా లేచేసరికి కండరాలు పట్టేస్తున్నాయి అన్నమాట. దానికి ఆ కాళ్ళు అనేది నొప్పులు ఉండేసి అప్పుడు దాకా ఉండి అది